ด็จเนาะ ต๋อนนั้นได้ไปเตสน์ต๋ำนานพระธาตุเจ้าเสด็จ อาตมาภาพเป๋นคนแต่งแต้มเขียน เพราะว่าเปิ้นเอาโบราณก๋าล เอาประวัติมาหื้อ ว่าตั้งแต่พระธาตุเสด็จสร้างขึ้นมา บ่มีใผได้เขียนทำไว้กำเตื้อ ก็เลยหื้อ เปิ้นก็เลยขอหื้อแต่ง ทีแรกก็แต่งถวายบ่ได้เนี่ย เปิ้นก็น้อมถวาย แล้วเปิ้นเอาไปเตสน์เป๋นปฐมฤกษ์ เมื่อวันห้าเป็งตี้ผ่านมาเนาะ คนก็ฟังนักอยู่ โอ้ย อี่ป้ออี่แม่ ตังคนฟังรายก๋านตังเสด็จก็ทักทายตวยเน่อ ตี้ลืมบ่ได้ก็ป้อทองเนาะ เปิ้นตวยมาส่ง อี่ป้อกัดอกหมด พระอาจ๋ารย์จ้อย อี่โล ป้อทองนี่นะ จ๋ำจื้อบ่ได้ แต่ว่านะ เปิ้นตวยมาส่ง อนุโมทนาตวยป้อเนาะ อันนั้นก็เตสน์มา ก็มาเตสน์บ้านไผ่ แล้วก็เตสน์บ้านป่าหิว เมืองปาน ตะวาสามตี้สี่ตี้ เข้าวัดก็ปอดึก เสียงป้อมมี อี่ป้ออี่แม่เนาะ นึ่งว่าวันนี้จะบ่ได้เข้ารายก๋านละ ได้เข้าอยู่ อันนั้นก็คือวันสำคัญ แล้วตี้คนเฮายึดถือและปฏิบัติกั๋นมา อี่ป้ออี่แม่ คืออะหยัง จ๋ำได้ก่อ หันได้ก่อ นึ่ง ส้มป่อยห้าเป็ง นี่ ส้มป่อยห้าเป็ง สอง ผักขี้เหล็กห้าเป็ง บ่ดำกิ๋นนักก็กิ๋นเหียน้อย อี่โล กิ๋นนักก็กิ๋นสักหยอดเป๋นยา นี่นะ มะนาวห้าเป็ง แล้วก็น้ำผึ้งห้าเป็ง สามสี่อย่างเปิ้นว่ากิ๋นแล้วเป๋นยู เป๋นยูวะ เป๋นยาอายุวัฒนะนะ อี่ป้ออี่แม่เนาะ ใผได้ตังใดก็ไปฮักษาไว้ก่อ ส้มป่อยเจ็ดฝัก ฝักนึ่งข้อนึ่ง เปิ้นมีต๋ำนาน มีกำกล่าวลูก อี่ป้ออี่แม่เนาะ เดี๋ยวจะได้ฟังข่าวต๋ำนานส้มป่อย ข่าวต๋ำนานส้มป่อยเป๋นอย่างใดก็รอฟังกั๋น แต่ว่าตี้เฮายึดถือกั๋นน่ะ เปิ้นฮ้องส้มป่อยเจ็ดฝัก หรือส้มป่อยเจ็ดฝัก เจ็ดข้อ ฝักนึ่งหื้อมีเจ็ดข้อ นี่ อี่ป้ออี่แม่ ฝักนึ่งหื้อมีเจ็ดข้อ มันเป๋นจาใด ส้มป่อยนี่เป๋นก๋านตี้ยึดถือ เป๋นก๋านปฏิบัติ เป๋นก๋านตี้ว่าใจ๊แล้วเกิดความศักดิ์สิทธิ์ นี่ ในครั้งนึ่งตี้ว่าพระฤๅษียกหื้อเจ้าสิทธิเนาะ ส้มป่อยเจ็ดฝัก ฝักตี้นึ่งจื้อว่าสะหลีนางรอด อี่โล ฝักตี้สองจื้อว่ากอดนางนอน เนี่ย ฝักตี้สามจื้อว่านอนลู่ขดขว้าง ฝักตี้สี่จื้อว่าร่างกลับคืนมา ฝักตี้ห้าจื้อว่าเสนารักษ์ ให้รักจุสิ่ง เนี่ย ฝักตี้หกจื้อพญาให้รัก ฝักตี้เจ็ดจื้อว่าจักความร้ายเอาจากเสียต๋น อมพระฤๅษีมนต์ให้แก่กู อมหูรู หูรูชั่วหาย อันนี้คือส้มป่อยตี้เปิ้นถือว่ามีเจ็ดข้อ ฝักนึ่งมีเจ็ดข้อ ข้อนึ่งเปิ้นมีจื้อของเปิ้น นี่ สะหลีนางรอด กอดนางนอน นอนลู่ขดขว้าง ร่างกลับคืนมา นี่ อี่ป้ออี่แม่ เป๋นสิ่งตี้ยึดถือและปฏิบัติกั๋นมา แล้วก็เลยเอามาเป๋นต๋ำนาน บางคนก็กิ๋นผักขี้เหล็กห้าเป็ง เก็บห้าเป็งก็ไปลวกเนาะ พ่องกับน้ำพริกแห้ง พ่องกับน้ำพริกไข่ พ่องกับน้ำพริกอ่องเนาะ อาตมาภาพมักกับน้ำพริกน้ำปู๋เด้อ น้ำปู๋แห้งนี่นะ มันเป๋นยา อี่โล มะนาวห้าเป็ง ตี้ว่ามันห้าเป็ง เพราะมันเขียมจ้ะ อี่ป้ออี่แม่ มันช่วงฤดูตี้ว่ามันหมดละ มันหมดละ น้ำผึ้งห้าเป็งนี่มันเสี้ยงตี้หวานเด้อ คนแล้วคนแหมอะ แต่น้ำผึ้งกว่ามันจะเป๋นผึ้งได้นะ ถ้าน้ำผึ้งหนุ่มมันจะขุ่นนะ น้ำผึ้งหนุ่มนี่มันจะขุ่น แม่มันอะ หมู่อันผึ้งก็กาบมาใส่ฮังใส่บ่อ กาบใส่ฮังใส่บ่อ แล้วมันจะวีวันค่ำนะ ผึ้งนี่ ไปผ่อเต๊อะ ไปมันจะผึ้งจาบนี่นะ เอาผึ้งกวางนี่บ่หัน ผึ้งจาบคือผึ้งใหญ่ๆ ตี้อยู่ป๋ายไม้ตี้เปิ้นจั่งตี๋ตอยไปนะ นี่ เปิ้นตี๋ตอยไปนะ แม่มันจะวีวันค่ำ หาบน้ำไปหื้อ ไว้หื้อเลี้ยงเต็งโลด หาบน้ำหวานไปเลี้ยงเต็ง วีวืบวืบวืบ ไปผ่อผึ้งนะ เวลาลมปั๊ดมันจะเป๋นคลื่น เป๋นคลื่นอย่างทะเลนี่ มันขุ่นเสี้ยงตี้โลด หน้าแล้งนี่มันยังกะแห้งหมด ถ้าแหมสว่างนี่ ตี้ว่าเปิ้นเอาจากเดือนห้า ถ้าฝนมันตกก็ดี ดอกเปา ดอกแงะ ดอกหยังมันบานก็ดี มันขม นี่ ดอกอะหยังตี้มันบานตี้มันเอาไปกิ๋นแล้วมันขม มันก็ดีไปอย่าง แต่มันเป๋นยา นี่ อี่ป้ออี่แม่ มันเป๋นยา ก็เลยถือกั๋นว่าเดือนห้า อะหยังก็เป๋นยา มะนาวเดือนห้าก็เขียมโลด สมัยก่อนนี่มีเอาลวกใบลวกดอกโลด เปิ้นก่ำลังจะปวงดอก เอามะนาวมาผสมน้ำผึ้ง ของหวาน ของส้ม ของขม อันนี้ถือว่าเป๋นฤทธิ์ตางยา อันนี้เป๋นความเจื้อนะ อี่ป้ออี่แม่เนาะ ก็ลองเก็บมาปฏิบัติกั๋นผ่อ ผักขี้เหล็กมันออกขม มะนาวออกส้ม แล้วก็น้ำผึ้งนี่ออกหวาน ส้มป่อยนี่ก็ส้มเด้อ ฟังจื้อมันตึงออกนำหน้า ส้ม อี่โล หยอดมาหื้อแก๋งใส่ป๋า หน้านี้เปิ้งขนาดนัก อู้ไปตังบาปแหมละ เออ เปิ้น หน้านี้เปิ้นตึ๊ดโขตึ๊ดแค้กั๋นโลด แต่แก๋งใส่มะเขือส้มอันเมียงเมียงเนี่ย ตี้ง้อละงุดละงาดเนี่ยนะ แต่เป๋นยักษ์เป๋นยักษ์นะ หมกสุกหมกเหิมนี่นะ แต่เอาจ้อยหลอกแก๋งใส่ป๋า อี่นิ้วอี่น้อย มันเปิงมันโลด มันเป๋นของตี้มันเขียมหน้านี่อย่า เนี่ย อี่ป้ออี่แม่เนาะ ก็เลยเอามาถือว่าเป๋นยา ยอดส้มป่อยหักปุ้น เออ เก็บปุ้น เก็บเฟซโจ่งก็ใส่ยัด เออ คุณโอโลก โอ้ ละอยากเข้าเหียกะ อันนี้ก็คือสิ่งตี้มันหาเขียม ก็เลยเอามาถือว่าเป๋นยา อี่ป้ออี่แม่ลองมาฟังต๋ำนานส้มป่อย ต๋ำนานส้มป่อยเป๋นอย่างใด เป๋นข่าวเนาะ อ่ะ ลองฟังกั๋นไปเนาะ มันจะเหมือนกั๋นก้ำ เหมือนกับว่าพระอาจ๋ารย์ว่าคนเดียว ลางอาจ๋ารย์นี่ว่าคนเดียวก็ อี้นะ เออ ลองมาฟังกั๋นผ่อเนาะ ต๋ำนานส้มป่อยคือควายทรพี ควายทรพามันลุกจากไหนมา ฟังกั๋นเนาะ สาธยาย ขยายบทเก๊า เจิญฟังเต๊อะเจ้า ปี้น้องตังหลาย ต๋ำนานก่อนนั้น จักเล่าปันไข เป๋นมาเป๋นไป ฮากใหญ่แต่ต้น กราบนมัสก๋านข้าอาจ๋ารย์เจ้า น้ำนั่นหื้อเอาไปร่วม อ๋อ เอาไปร่วมเลยโยมแม่เนาะ เอาไปร่วมได้เลย ถ้าได้ร่วมกะ มีบัญชีแปะลิงก์ตี้ในเฟซบุ๊กอาตมาหั้นเนาะ ตี้เปิ้นแท็กมาหั้น โอนเข้าในบัญชีหั้นก็ได้เนาะโยมแม่เนาะ เดี๋ยวตังคลื่นวิทยุเปิ้นจะไปจัดสรรซื้อแต่ละวันเนาะ อนุโมทนาบุญเด้อโยมแม่เนาะ ฮากใหญ่แต่ต้น คนเฒ่าเล่ากั๋น บทปันสืบซ้น ต๋ำนานส้มป่อยแต่เก่า มีมาอย่างใด ฟังไปแต่เล่าหลัง จะปอเข้าต๋ำรา ได้แก่ก่อนไกล ออกจากบาถา ต๋ามกำปัญญา เขียนมาเล่าอู้ มีพญาควายตั๋วใหญ่อาจสู้กว่าควายตังมวลแต่นั้น งานใหญ่เต๋มหลัง มันอกเป๋นจันทร์ สูงใหญ่ไหล่ตั้งกีบดำ ลูกพญาควายกำแล้วเนาะ นี่งานเต๋มคอ มันอกนะ ตี้คอ ตี้ตั้งตี้คอควายนี่มันจะขาวเนาะ อี่ป้ออี่แม่เนาะ เปิ้นว่าอั้น เปิ้นเอาปูนก๋านไว้อีกอะ มันอกนี่เต๋มแฟด ขาใหญ่ นี่ ไหล่ตั้งกีบดำ องอาจ นี่ หน้าจด เป๋นพญาควาย แต่เขา เพิกไหนนี่ ถ้าว่าป๋าย ว่าป๋ายกั๋นนะ เขาเหลี่ยม เป๋นพญาควาย กีบดำหลังตั้ง ดูองอาจยศ หน้าจดขึงคำ หางขนเงาดำ หางขนเงางำ ดำเหมือนหมิ่นมอย ก๋ำลังเหลือหลาย ขอลายก๋านฮ้อ เฝือกขาวมาตัดสะหว่าน ดูมีศักดิ์ศรี จื้อนามแต่ฉันทรพา อันเป๋นควาย จื้อว่าควายทรพา มีลักษณะเป๋นควายใหญ่ สูง อกหนาน หลังตั้ง นี่ เขาว่าง เขาช่วง อันเป๋นควายเพราะกรรมปางก่อน ทำผิดกรรมหมาย ได้มาเป๋นควาย ต๋ามเปิ้นแต่งสร้าง พระอิศวรนะ พระอิศวร สาปกรรมกะดัง แล้วทำนายหวังจี้ชัด ว่ามึงจักต๋าย ต๋ามปากแม่นตัด กูจักแจ้งหื้อเป๋นไป เกิดเป๋นควายป่า มึงจะต้องต๋าย ย้อนเขาลูกควายตั๋วผู้จักฆ่า เอโล อันเนี้ยก็คือควายทรพาเนี่ย ไปทำผิดกฎสวรรค์ยำหัว พระอิศวรก็เลยจี้ว่า มึงเนี่ย มึงเนี่ย ไอ้เป๋นเตวดาจั้นดีบ่ว่า ไล่ทำลาย ไล่บุบเข้าบุบของ ทำสิ่งดี มึงจะลงไปเกิดในโลกมนุษย์ แต่มึงได้ไปอยู่ในร่างควาย สุดท้ายมึงจะต๋ายเพราะลูกมึงฆ่า มึงจงลงไปต๋ามกำสาปกู ฮัลโหล เฮ้อ ฮ่า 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 ไล่ เฮ้ย ก๋ายเป๋นควายทรพาอยู่ในป่า เป๋นควายใหญ่แก่ฝูงควายตังหลาย นางควายน่ะ ปันกว่าตั๋ว แต่มีพญาควายน่ะ เป๋นจ่าฝูง เป๋นหัวหน้าฝูง อีโล เป๋นนายฝูง อ่ะ นี่คือควายทรพาน่ะ อี่ป้ออี่แม่เน่อ กูจักแจ้งหื้อเป๋นไป เกิดเป๋นควายป่า มึงจะต้องต๋าย ย้อนเขาลูกควายตั๋วปู้จักฆ่า ลูกฆ่าป้อตั๋ว กูขอจี้หน้า ยักษ์นนทกาเหมือนนั้น เอา ตี้ว่ายักษ์นนทกา ตี้ว่ามันสุมาเต๊อะ ไปตัก หยังก็ น้ำบวย เนาะ น้ำบวยตักน้ำล้างตี๋นเตวดา เตวดาจะคืนเข้าเฝ้าพระอิศวรโล เข้าเฝ้าเตวดาพระอินทร์ คนใดมากำกอกใส่หัวป๊อก ไห้โล หมอนั้นมาลกผมย่วม เปิ้นล้างตี๋นหื้อลกผม เปิ้นหัวหลอกหัวล้านหมด อ๋อ น่ะ ตี้ว่าไปขอนิ้วเพชรกับพระอินทร์น่ะนะ อ่ะ เฮาอู้นั่นมันเป๋นเหตุต้นตี้จะได้มาเกิดเป๋นควายเนาะ อันนี้เฮาอู้เถิงต๋ำนานส้มป่อย เมื่อนั้นตกจากสวรรค์เมืองบนฟากจันทร์ เป๋นควายป่าอันดงดำ นางควายนับร้อย เป๋นเมียหน้านำเหล่าปาริวาร นอบน้อมก้มเกล้า นางควายตั๋วใดเกิดลูกเกิดเต้า เป๋นตั๋วแม่มันหลอดป๊น ตั๋วปู้เกิดมา เอาหน้าผากโย้น เขาคิดดีดส้นหลอดแตง หน้าสังเวชล้ำ มันจ๋ำลอยแผง กั๋วเป๋นฮอยแดง กำแจ้งเทพเจ้า นางควายปริวาร เมียตึงปันกว่าตั๋วน่ะ นางพญาควาย ตั๋วใดเกิดเป๋นลูกแม่ญิงมาเลี้ยงไว้ ถ้าตั๋วใดเกิดมาเป๋นลูกผู้ชาย ดีด คิด ตั้ง จ๋น ต๋ายซะละล่ะ ใส่หวันเขาป้อมันปู้น ก็เลย นางควายก็เลยกั๋ว ปากั๋นกั๋ว บ่กล้าต่อสู้ เพราะเป๋นพญาควายใหญ่ ตี๋นต่อหน้าฟัดลมนี่นะ อี่แม่ โล ตี๋นต่อหน้าฟัดลมนี่ก็ใหญ่ มันใหญ่ อ่ะ ถ้า ฮอยตี๋น ฮอยกีบมันน่ะ กำแจ้งเทพเจ้าว่ามันจักต๋าย เพราะควายลูกเต้า ใจ๋มันมัวเมาเจ๋นลำ ลูกควายเกิดมา บ่หื้อรอดก้ำ ฆ่าจ๋นต๋ายคว่ำ ลูกฆ่าจ๋นต๋ายคว่ำชีวา นางควายเหล่านั้นแสนตี้โศกา ลูกได้เกิดมาเป๋นปู้บ่ได้ ยังมีนางควายตั๋วนึ่งอยู่ใก้ จื้อว่านีลาตี้นั้น นางควายปันกว่านาง มีตั๋วนึ่งจื้อว่านางนีลา เป๋นควายสาวตี้สวย อีโล เขางามเหมือนเก่า แต่นางเนี่ยตั้งต๊องเหมือนกั๋น นางควายตี้ว่าตั้งต๊องเกิดลูกตกออกมาก่อนเป๋นตั๋วปู้โดนฆ่าหมด แต่นางมาสังกา นางนีลาควายตั๋วเนี่ยสังกาว่า เอ๊ะ กูมันลูกครั้งนี่แปลก ต๊องกูดิ้นตี้สุด เวลาไปใก้พญาควายตั๋วนี้ เวลาไปใก้ป้อพญาควายหรือว่าป้อของลูก ต๊องกูจะเขม่น ต๊องกูจะดิ้นขนาดนึ่งนั่ง นึ่งนั่ง นึ่งนั่ง ฮ้อน แสดงว่าลูกกูเนี่ยต้องเป๋นตั๋วปู้แน่นอน บ่ได้ก๋านแล้ว กูจะเยียะจาใด ถ้าว่ามาเกิดก้ำตางก๋างหมู่ควายตังหลายเนี่ย เกิดออกมาถ้าเป๋นตั๋วปู้ ป้อต้องฆ่าลูกขว้างแน่นอน อย่างกับลูกของนางควายตังหลาย กูจะเยียะอย่างใด นางควายก็ดำดอนซอนห้วยกะ ไปเซาะหาถ้ำ เพื่อจะไปเกิดลูกในตี้นั้น นางควายนีลาก็จากไป เฮ้ จื้อว่านีลาตี้นั้น นางควายป่ามัน ต๊องเจ้าลูกจันทร์ สังเกตว่าอันมีมากั๋นนางอยู่ใก้ ผัวแป๋งหิงสาควายทอละ พาลูกนางต้วงดิน นั่น อยู่ในต๊องครรภ์เหมือนต๊องจะปิ้น ถูกต๋ำนารินแต่ตั๊ก เนี่ย อย่างตี้ว่าตะกี้น่ะ ถ้าไปใก้ป้อพญาควาย ลูกนี่ดิ้นขนาดนัก หนึ่ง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  ตะเดอ ซ้ำว่าปามันปุ่มหลวงต้องขัด นางฮู้แก่ใจ๋นางเดียวว่าลูกในต๊อง ตกห้องว่างเปล่า กูจักปาเตียว ยามเกิดลูกน้อย จะเอาซ้อนใน ใจ๋ผิดแผงห้อย กั๋นวูกเป๋นหมาตั๋วปู้ กั๋นทรพาป้อควายมันฮู้ คงต๋ายหลังลู ลูกเฮานางมารเต๋มต๊อง กิ๋นหญ้าต๋ามเฒ่า กูไปเกิดเอาซ้อนลูกในถ้ำ ถ้ำนั้นจื้อว่าถ้ำโลละกาลนะ นางนิลา นิลา นางควายจื้อว่าแม่ควายนิลา เอาลูกไปซ่อนจื้อว่าถ้ำโลละกาล ในถ้ำ ถ้ำโลละกาล นางควายจอดจ๋ำ เข้าไปตี้ในจ๋นลึก ได้เกิดลูกหมาตั๋วปู้ต๋ามนึก นางกล่าวเทพไทยเทวาฮักษาป่าไม้ นี่เกิดควายออกมาเป๋นตั๋วปู้ ก็เลยวอนอินทร์วอนพรหมยมราชยักษา เตวดาตังหลาย โอ้ เตปาอาฮักษ์สิ่งศักดิ์สิทธิ์เจ้า บัดเดี๋ยวนี้ลูกข้าเกิดมาเป๋นตั๋วปู้ ก็เกิดมาเป๋นป้อจายเนาะ ไอ้เตื้อเนาะ เกิดเป๋นควายตั๋วปู้ บัดเดี๋ยวนี้ถ้าว่าป่อยออกไปตังนอก ป้อควายก็จะฆ่าฟันฆ่าขว้างฆ่าแตง เอาเขาขิดต๋าย ข้าขอฝากเตวบุตรเตวดาฮักษาลูกข้าจิ่มเต๊อะ บุญข้าตี้เกยมี บารมีตี้แก่กล้า ขอน้อมนาเอ็นดูขุนนาเมตต๋าของกำวานของข้าจิ่มเต๊อะ นางควายนิลาก็วานเตวดา เกิดลูกหั้นกะ เกิดลูกปุ๊บก็หื้อกิ๋นนมสดออกจากถ้ำมา เปื้อบ่หื้อผัวฮู้ นี่ ควายปู้ต๋ามนึก นางกล่าวเตพไทยเทวา ฮักษาป่าไม้ดงไพรลุกคา เตวดาฮักษาลูกเต้า นางก็สั่งกำตั๋วควายลูกเจ้า ว่าทรพีลูกฮัก แม่ควายก็สั่งลูกว่า แม่ขอสั่งกำตั๋วเจ้าลอมพัก บ่หื้อออกถ้ำเลยมา เพราะป้อเจ้านั้น ควายป่าหิงสา จื้อทรปา มันจักเข็นฆ่า กั๋นว่าอยากนม กั๋นว่าอยากหญ้า แม่จะเอามาเผื่อไว้ ว่าห้ามออกไปลูกเน่อ ออกจากล้ำเขตนิเวศถ้ำหลวง ถ้ำโลละหการนี่ลูกห้ามออกมา ถ้าอยากน้ำอยากนมแม่จะเอามาป้อนลูก หื้ออยู่ในนี้ จะไปเหลือกำแม่ จะไปเหลือกำห้าม จะไปข้ามกำจ๋านี่ ควายทรพาจะมาหันใส่เจ้า นี่คือควาย ยังบ่ได้จื้อทรพีเตื้อนะ ทรพีจะได้จากตี้ว่าฆ่าป้อแล้ว จะได้นามจื้อว่าทรพี แม่จักเอาเผื่อไว้ ควายทรพี ถามเจ้าแม่ไท้ ลูกใค่หันได้ ป้อเฮาตั๋วป้อใหญ่แต๊ บ่แป้แฮงเหล่า ใค่หันแต่เงา ได้กาบ่ได้ แม่ควายนิลา ก็จะบอกหื้อ ฮอยตี๋นป้อมึงลูกฮัก อยู่หน้าถ้ำมี เป๋นฮอยจี้จัก นางบอกหื้อลูกผ่อแยง ควายนาฬิกา นาฬิกาว่านิลา บอกหื้อ โอ้ กะทรพาน่ะ กะเป๋นป้อแห่งเจ้า จะไปออกมาน่ะลูก หันก็ฮอยตี๋นอยู่หน้าถ้ำหั้นน่ะ ฮอยตี๋นต่อหน้าพัดลมนี่ มึงออกไหมล่ะ นี่ป้อมึงเขาขิดใส่ป้อมึงเฮ้ย ถ้าตะวันเขาหั้นนะ แม่บอกหื้อฟัง แม่บอกหื้อเจื้อนะลูก จะไปเหลือกำ นี่ ควายทรพีนี่กะจ๋ำกะ ฟังกะ แม่สอนอย่างใด อู้อย่างใดก็ฟัง แล้วก็ยังว่าน่ะ ใค่หันป้อ ผ่อไก๋ๆ บ่ได้ก็แม่ บ่ได้ ผ่อก้าฮอยตี๋นก็ปอ ก็แม่บอกอั้นก็ตึงวันน่ะ ตื่นแจ้งเจ๊ามาก็เอาตี๋นไปเตะฮอยตี๋นป้อ ตื่นแจ้งเจ๊ามา กิ๋นข้าวกิ๋นยากิ๋นน้ำแล้วตี๋นไปเตะฮอยตี๋นป้อ ใค่หื้อฮอยตี๋นใหญ่เต้าป้อวันใด กูจะปะตวยฆ่าป้อกู เอ๊ะ ดู อันนี้นะ เพราะเป๋นความแค้นในใจ๋ เพราะว่าแม่ควายอะ แม่ควายปันกว่าแม่อะ ตี้ว่าเกิดน้องร่วมต๊องกั๋นมาน่ะ เกิดเป๋นตั๋วผู้ต๋ายหมด ป้อยังมาเยียะจานี่ ป้อยังมาเป๋นควายตี้โหดห้าสามาน ฆ่าเยียะหยัง นี่ก็เลยวัดฮอยตี๋น เป๋นกำต๋ำนานว่าวัดรอยเท้า วัดรอยตีน ก็คือเตะฮอยตี๋นป้อ ใค่หื้อใหญ่เต้าป้อวันใด กูจะตวยฆ่าเอง นี่ อี่ป้ออี่แม่ฟังเน่อ ฮอยตี๋นป้อมึงลูกฮัก อยู่หน้าถ้ำมี เป๋นฮอยจี้จัก นางบอกหื้อลูกผ่อแยง ควายทรพีได้จี้กำแจ๋ง ว่าป้อฮอมแป๋งจะฆ่าลูกเต้า อยู่มาหลายปี๋ มีแต่หมองเศร้า บ่หันเดือนดาวอาทิตย์เนาะ เพราะว่าอยู่กั๋นในถ้ำโลหการ เตะก้าฮอยตี๋น วันน้อยวันนิด กึ๊ดไปต่อสู้ป้อควาย เตะฮอยตี๋นต๋า ใค่ฆ่าหื้อต๋าย เต้าฮอดวันใด กูใหญ่เต้าข้าง ฮอดมาเถิงยามควายงาน ได้สร้างอำนาจเต๋มดันสะต้าน ฮอยตี๋นตั๋วเต้าป้อแล้วนั้น ขึ้นอยู่ปากถ้ำผ่อลง เนี่ย มาเตะตึงวันตึงวันกะนั้น ฮอยตี๋นใหญ่เต้าป้อแล้วกะ ขึ้นอยู่ปากถ้ำกะ ประกาศเอิ้นฮ้องกะ เอ็ก ล่องต้งไปนี่ เถอะ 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 ป้อทรพา เอ ได้ยินเสียงนี้แล้วกะ ฮู้ก่อนเนี่ย ลูกของป้อ ข้าจะเป๋นทรพีวันเนี่ย ป้อว่าป้อดีกะ ป้อได้ฆ่าปี้น้องแห่งข้า วันนี้ป้อจะต้องต๋ายเพราะลูกตั๋วนี้แน่นอน เฮ้อ ฮ่า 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 ไอ้ลูก ว่าตวยควายใค่หัว ควายก็ใค่หัวนะ ยืนอยู่ปากถ้ำฮอยตี๋นเต้าป้อวันนั้นล่ะ ก็เลยเอิ้นต้าป้อ ควายป้อทรพาก่ำลังกิ๋นหญ้าอยู่ ฟัดเฟ็ด ฟัดเฟ็ด ได้ยินเสียงเข้าหูปั๊บ ตะตะตะ หูตั้งหางซอยเลย หือ ใผมาฮ้องจื้อกู ใผมีสิทธิ์มาฮ้องจื้อกู ทรพา ทรพาได้ ขนาดเมียนางควายตังหลายยังฮ้องปี้ทรพา อีโล เจ้าปี้ คุณปี้ก่อนนะ มึงเป๋นใผมาฮ้องกูอย่างเซล ทรพา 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 อย่างละอ่อนเดียวฮ้องตุ๊เจ้าน่ะ ตุ๊นั่นตุ๊นี่น่ะ เออ บ่มีมารยาทตี้สุด นี่ ถือว่าคนใดน่ะ อี่ป้ออี่แม่ ฟังละอ่อนบ่าเดี่ยวเต๊อะ บ่ใจ้ว่าสั่งว่าสอนอะ ฮ้องตุ๊เจ้าอย่างเซลเนี่ย ตุ๊ตำอะ ตุ๊เก๋อะ เอ๊ะ ดู ตุ๊มีอะ ตุ๊แก้ ฮ้องเปิ้น ละอ่อนหัวเต้ากำปั้นนี่ฮ้องตุ๊ ตุ๊ ตุ๊บ่ได้ กำว่าตุ๊บ่ได้นี่คือบ่าน่ะ เฮามาผ่อว่าตุ๊เจ้าต๋นเฒ่าต๋นแก่ มาผ่อเต๊อะ ครูบาอาจ๋ารย์ หลวงปู่ยังฮ้องว่าตุ๊นั่นตุ๊นี่ เปิ้นยังฮ้องต้านเนี่ย เปิ้นเป๋นตุ๊เจ้า เปิ้นยังหื้อเกียรติกั๋น ป้อแม่ครูบาอาจ๋ารย์ แม้แต่ป้อแม่อาตมาภาพ เปิ้นก็ยังฮ้องตุ๊ปี้ ฮ้องตุ๊อ้าย ฮ้องตุ๊อาว คนเฒ่าเปิ้นก็ยังฮ้องตุ๊อาว ตุ๊ปี้ อาจ๋ารย์ ต้าน ละอ่อนเดียวเนี่ย บ่มีสัมมาคารวะ หัวเต๊อะ ฮ้องตุ๊เจ้าอย่างเซลหมด กำว่าตุ๊กำเดียวคือตุ๊เจ้าเฒ่าแก่พรรษา ฮ้องตุ๊เจ้าหนุ่มคือบ่านี่ บ่านั่นเนี่ย อ๋อ มันก็เป๋นตี้เอี้ย เหมือนควายทรพาเนี่ย กับควายทรพีเนี่ย ทรพีฮ้องป้อว่า ทรพา ทรพา เนี่ย ประกาศลูก ใค่ฆ่าป้อ มืดๆ มันกะ ควายทรพา มาฮ้องหาอย่างเซลบ่า เห็นเนาะ หูตั้งหางซอย อื้นกะ อื้นขึ้น อื้นล่อง ไหน มีตังใด ใผใค่ต้าตั๋วกู มา โจ๋รมา ฝนเขามาเลย เอี้ยนี่ ต่อเข้าไปจะต่อสู้กั๋นนี่ เอิ้นจ๋าปากป้องทั่วห้องสากล ว่าป้อควายต๋นมีในป้อข้า ออกมาหื้อหันดีใค่หันหน้า กล่าวกำสัญญาสะต้าน ควายทรพากิ๋นหญ้างุ่มง่าน สัตว์ต ต๋าผ่ออั้นเสียงลอย มีความโกธะใค่สู้บ่ถอย ว่ามึงวัดฮอยตี๋นกูว่าอั้น หล่อเข้าถาโถม หัวจ๋นเข้าจ๋ำ เอาสองตี๋นงำงะงะ นี่ เขาเปิ้นกึ๊ดหวั่น สู้ยันบ่ละ แฮงตึงสวกก้าหน้าจ๋น ป้อกับลูกเป๋นโกลาหล ต่างตั๋วต่างโยน เข้าจ๋นเข้าสู้ เฮามาผ่ออี่ป้อแม่มันนึ่งม่วนเนาะ ควายคิดกั๋นนี่ลุบลับลุบลับ สมัยก่อนเนี่ย เอา อาตมาภาพนี่ป้อแม่ ปู้ย้อนหลังไปอยู่ประมาณสัก ป.2 แหมน้อยต๋ายอะนะ แหมน้อยต๋ายควายคิดเนี่ย แต่ก่อนเนี่ยเปิ้นเลี้ยงควายเนาะ ควายหล่อก็มี ควายหงานก็มี ควายป้อหลวงแก้ว กับควายป้ออ้ายสุขเนี่ยนี่ ป้ออ้ายสุข แฟนแม่แป๊งเนี่ย ตี้ผ่อไลฟ์สดเนี่ยนี่ เปิ้นเลี้ยงควายหล่อตวยกั๋นลูก เฮาเป๋นละอ่อนไปเล่นน้ำต๋า ควายหงานขึ้นน้ำมากับผม ผมเฮาก็นึกว่ามันหยัง ป้ออ้ายเปิ้นมัดควายไว้เก๊าหนามอันชายมูลนี่ แต่มันหล่อเข้าใส่กั๋นต๋อมเลยนะ เจี๊ยกดังเข้าหากหนามปุ๊ดหมด เป๋นโลกเป๋นโหลงควายสี่ตั๋ว ควายหงานควายหล่อนี่ ไล่คิดกั๋นตุ๊บตุ๊บตุ๊บ โล่นนำหน้าควาย คืนเฮียนก่ำคืนโล่นนำหน้าก๋าง แหมน้อยต๋ายเฮียนนั้นโล่นลัด ควายเท่าใดแหมศอกเดียวน่ะ กึ๊ดถึงเดียวกั๋นยัง โอ้ แหมน้อยมาต๋ายควายคิดนี่ เป๋นละอ่อนก็จัดเอานะ ฮ้ายมันก็ฮ้ายแอ่วต้งแอ่วสวนนี่ ควายหล่อไปไหนขึ้นขี่ลูก แต่เปิ้นเอาหล่อมา ไปเลี้ยงงัวก็ไปกับเปิ้นอยู่นะ มันเคิ่งเก่าเคิ่งก๋าง อี่ป้ออี่แม่นะ อาตมาภาพนั่นก็เลยฮู้ในเรื่องก๋านเป๋นอยู่ ตังรุ่นเก่าและรุ่นใหม่ ก็เลยน่ะ มันฮู้กองหีดกองฮอย ก็เลยได้อารมณ์ในก๋านเขียนข่าว นี่ ควายทรพาทรพีก็สู้กั๋นกั๋น ตุ๊บตับตุ๊บตับ เขานี่ยังจี้มันทบ ต๋อม ต๋อมมัน ควายคิดกั๋นนี่ เอาหน้าผากเขาจ๋นเหรอ เอาหน้าผากเขาใส่กั๋นกับเขาปึ๊ด ลุบลับลุบลับ นี่นะ ลุบลับลุบลับ มันหมด มันตึงล่นนะ ฟึดฟัดฟึดฟัดหายใจ๋นี่นะ เอาตั๋วต่อสู้ป่ามันดงนา หินผาปอลู เสียงดังอุดปู แตกสับฟังเสียงขวาเขาควาย จ๋นกั๋นฟาดปัด จ๋นมืดหน้าป้ามัว ต่างฝ่ายบอกกั๋น อย่างหน้าดีกว่า โถมถามดังรัว ก๋างดงป่าเศร้า 3 วัน 3 คืน ควายทรพาทรพีสู้กั๋นนะ ควายทรพีอันเป๋นลูกเต้า บ่สู้แฮงควายอ่อนล้า ควายทรพากล้าหาญสง่า ปึ๊ดตั้งหล่อหน้าดุดัน ควายทรพี เนี่ย ป้อเขาจ๋นลูกกะ หันไล่ปาก๋าน บ่สู้ต่อต้านจักก้านป้อเจียว เสียถอยหลังหนไปจ๋นใส่เข้า เขือส้มป่อยเอาแต่ตักเนี่ย สู้กั๋น 3 วัน 3 คืนจ๋นหมวยตก เดือน 5 นี่ยังมีฝ่องเนาะ หมวยเนาะ อี่ป้ออี่แม่เนาะ หมวยตกเกาะยอดส้มป่อยกะ เต้าถอยหลังป้อปึ๊ดลูกไปจ๋นใส่เก๊าเคียส้มป่อย มันใหญ่ก่อโล เคียส้มป่อย คืนเก๊าไม้ มันจะอ้างออกคนเดียวได้ แต่มันจะเปิ้งตั๋วเก่าได้ มันเปิ้งเปิ้นโล มันไปหวานคืนเก๊าไม้ ควายทรพีอันหลังไปจ๋นใส่ต้นเก๊าไม้ตี้เคียส้มป่อยหวานตกใส่หลัง สั่ว เต้าหมวยตกใส่เย็นน่ะกะกำนั้น จื้นใจ๋ โอ้ ได้ก๋ำลังคืนมา ได้ก๋ำลังคืนมาก็สู้ป้อกะกำนั้น ดันป้อละ โอ้ ตุ๊บตับตุ๊บตับสู้กั๋น กุนมุกุนมุม เสียงดังแต่ทัก ควายทรพีแฮงดันตึกตัก แข็งข้อต่อต้านดาจ๋น ควายทรพี ควายทรปา พัดขวางฟัดหนอ่อนก๋ำลังวน ก้านควายลูกเต้า นั่นแหน่ ควายทรพีแฮงดีต่อเขา เพราะน้ำส้มป่อยหยอดค้างตกใส่เนื้อตั๋ว ต๋อนอิงเติกตั้งก๋ำลังเต๋มอ้างมีมาจ๋นควาย โจ๋รจ๋นควายป้อ ตกลงหน้าผาควายทอ ลับปาสิ้นใจ๋ขาดสู เนี่ย ป้อฆ่าลูกได้ก๋ายเป๋นควายทรพี ตกลงหน้าผา ตกลงหุบเหว ว่าตู้มลงปู๊น สลายร่างเลย แตกเป๋นเสี่ยงๆ เลย บ่ได้ปาดแบขาเข้าบ้านได้เลยนี่ ฤทธีมีมาต๋ามคนเล่าอู้ เพราะน้ำส้มป่อยหล่อค้าง โจคทรพีแป้ ป้อต่อค้าง กำว่าแป้นะ อี่ป้ออี่แม่นะ ของคนเมืองแป้ก็คือชนะ บ่ใจ้ว่า ถ้าคนเดียวนะแป้คือพ่ายแพ้ บ่ใจ้นะ แป้เปิ้นก็คือชนะป้อ แป้ป้อต่อค้าง เป๋นลูกผูกเวรบ่ดี เมื่อได้ฆ่าป้อมอดม้วยเป๋นผี อวดอ้างฤทธีเป๋นใหญ่ไผนาแน่ สุดท้ายตั๋วก็โดนเปิ้นฆ่า พญาปาลีเข้าฮบ กำสองเขาหักคอเต้าตบ ตี้เมืองขีดขินนคร เลยมีฮอยมือเป๋นอนุสรณ์ พญาวานรเมื่อลิงอยู่หั้น ขอจบข่าวสารเป๋นต๋อนสั้นๆ ขอปลงลงกำเต้านี้สู่กั๋นฟังแลนายเฮย จะเล่าย้อนนิดนึ่ง อี่ป้ออี่แม่นะ ข่าวมันจบ เขาว่าเฮาอู้ต๋ำนานส้มป่อยเนาะ เฮาบ่ได้อู้ต๋ำนาน เรื่องอันลังกา 10 หัว เปิ้นฮ้องอันลังกา 10 หัว ฮ้องก็ฮ้องพรหมจักร ถ้าอี่ป้ออี่แม่เกยได้ยินเรื่องพรหมจักร มันยาวเนาะ เป๋น 30 40 ผูก ควายทรพีเนี่ย จากตี้ว่าสู้ป้อได้ ฆ่าป้อได้ อาจตั๋วลูก เก่งตั๋ว กูนี่ฆ่าได้เหียป้อ ไล่กะกำนั้น ไล่ต่อสู้ ไปต้าตั๋วนั้น ต้าตั๋วนี้ ไปต้าราชสีห์ ไปต้างัวต้าควาย สุมาเต๊อะ เอ้า เอาเลย มันอากาศภูมิแพ้ตึงใหญ่ป้ออี่แม่ ไปต้าตี้สุด ไปต้าเสือสิงห์ ไปต้าจ๊าง จ๊างก็ก้าน ไปต้าพญาราชสีห์ พญาราชสีห์ก็ก้าน ขนาดไปต้าเตวดา เตวดาว่า เอ้ย ไอ้ควายทรพี มึงได้แค่ฆ่าป้อ มึงว่ามึงเก่ง แน่จริงมึงไปสู้กับพญาปาลีล่ะ เอ๋เหรอ พญาปาลีนี่คือใผ อี่ป้ออี่แม่ ถ้าคนใดฟังเรื่องพรหมจักร หรือฟังเรื่องลังกา 10 หัวน่ะ จะมีปาลีกับสุขีพ ตี้ว่าสู้เป๋นอ้ายกับน้อง เป๋นพญาลิงน่ะ เป๋นลูกน้องของพญาหรมานเนี่ย หรมานคือหนุมาน หนุมานนี่นะ สุดท้ายมาตี้เอาไปตึ๊ดในถ้ำ อันนี้จะอู้เรื่องนี้เนาะ อู้เรื่องอันพญาควายทรพีนี่นะ ขนาดพญาปาลีเข้าไปอยู่ในถ้ำ บอกหื้อน้องว่า ถ้าว่าอ้ายได้ฆ่าควายทรพีเนี่ย ถ้าว่าอยู่ในถ้ำเนี่ย อ้ายเข้าไปในถ้ำ ควายทรพีเข้าไปในถ้ำ หื้อพญาสุขีพเนี่ย ตึ๊ดปากถ้ำไปเลย ถ้าว่าเลือดไหลออกมาโดยปากถ้ำ ถ้าว่าเลือดนั่นเป๋นเลือดข้นๆ เป๋นเลือดควายทรพี หื้อตึ๊ดหาเลย ถ้าหื้อมันออกมา อ้ายแสดงว่าอ้ายต๋ายแล้ว ถ้าว่าเลือดออกมาเป๋นเลือดใสๆ ถ้าเลือดออกมาเป๋นเลือดแดงๆ ใสๆ แสดงว่า ควายทรพานั่นต๋าย ควายทรพีนั่นต๋าย ก็เลยเข้าไปกะสู้กั๋น สุดท้ายมาพญาปาลีเนี่ย หันก่อ อี่ป้ออี่แม่ เขาควายจะมีอย่างฮอยมือนี่นะ เขาควายจะมีอย่างฮอยมือ เปิ้นว่าฮอยมือหนุมานนี่ลูก เขาควายตังเก้ามันจะเปิบลูก เปิบแล้วเป๋นเหลี่ยมตังป๋าย พญาสุขีพเนี่ย พญาปาลีนี่บีบเขาควายแล้วก็หัก หักคอเจ้าพญาทรพี ต๋ายในถ้ำปุ๊บ กำนั้นเลือดไหลออกมา ซอเพาะ ซอพอ ฝนมันตกลูก ฝนมันตก สะออกมากลายเป๋นเลือดข้นน่ะ กลายเป๋นเลือดใส เมื่อเป๋นเลือดใส พญาสุขีพก็ เฮ้อ อ้ายกูต๋ายละ อ้ายได้สั่งว่า ถ้าว่าเลือดเป๋นเลือดใส แสดงว่าอ้ายต๋ายแน่นอน หื้อตึ๊ดปากถ้ำ พญาสุขีพก็ตึ๊ดปากถ้ำกะ ตึ๊ดปากถ้ำ แต่อ้ายตั๋วบ่ต๋ายสักกำ อ้ายก็เลยโขดน้องนี่นะ ยังเป๋นเรื่องราวตี้ยาวอยู่ม่วน ถ้าว่าเรื่องลังกา 10 หัวนี่ หรือว่าพรหมจักร หรือว่าเรื่องรามเกียรติ์นะเนาะ เนี่ยคือเรื่องรามเกียรติ์มันยาว เนี่ยเฮาอู้เรื่องก๋านต๋ำนานส้มป่อย เปิ้นก็เลยถือว่าส้มป่อยเนี่ยเป๋นสิ่งศักดิ์สิทธิ์ อี่ป้ออี่แม่ยังมีอยู่นะ คาถาส้มป่อยนะ ถ้าคนไทยหมั่นอาบกู้วันศีลนะ คนเฮาได้เป๋นคาท่องคาถาป้อน้อยป้อหนานก็ดี คนใดเป๋นคนตี้ถือเรื่องของขลังหรือพระตี้เฮาห้อยคอเนี่ย พระตี้เฮาห้อยคอก็ดี พระตี้ห้อยคอหรือว่ายันต์หยังเนี่ย ทุกวันศีลหรือว่าเฮาไปบ่อไปเวียงไปหลอดขวาหลอดเฮา หรือว่าเจ็บหัวบ่หาย มีคาถาลูก มันมีคาถาหื้อนะ มีคาถาหื้อไว้มนต์น้ำ ฮ้องครูบาอาจ๋ารย์ อ้อ ฮ้องครูบาอาจ๋ารย์ หรือว่าปลุกหื้อก๋ำลังแห่งยันต์น่ะ คืนมาอย่างเก่า ก๋ำลังคืนมาอย่างเก่า เกยเอาลงในเฟซอยู่นะ อี่ป้ออี่แม่เน่อ ตี้ว่าอมส้มป่อย มหาส้มป่อยนั่นนะ เกยเอาปั๋นหื้อเขาอยู่ สิ่งเนี่ยจะเป๋นสิ่งตี้ดี เอาไว้อาบ คาถาส้มป่อยหลวงเนี่ย โอมคาถาบทนี้ โอมใจ๊ เสกน้ำส้มป่อย เพื่อสะล้าง สะล้างในสิ่งตี้บ่ดี อัปมงคลตั๋วเก่า นี่ คาถาส้มป่อยหลวง ตี้เกยเอาลงไว้นะ อี่ป้ออี่แม่นะ คนใดมีเฟซก็เข้าไปผ่อได้เน่อ มันจะเป๋นกำอาบน้ำ เอาเป๋นกำอาบน้ำ สิ่งนั้นจะดี บ่ดี หรือว่าเป๋นมลทินอะหยังก็จ่าง เฮาเอาไว้อาบ ไว้ชำระร่างก๋ายเฮา จะดีต่อเฮา อี่ป้ออี่แม่นะ เกยเอาลง เกยเอาลงไว้หื้อได้หันอยู่ อ่ะ ท้ายรายก๋าน อี่ป้ออี่แม่ได้ฟังแล้วเกิดความสงสัยกา หรือว่าม่วนอย่างใด ม่วนอย่างใด หรือว่าเข้าใจ๋ในเนื้อหาผิดแผกกั๋นไปก็ อันนี้ อี่ป้ออี่แม่ลองอู้ได้ถามได้เนาะ อู้ได้ถามได้เนาะ อี่ป้ออี่แม่เน่อ อ่ะ เวลาเหลือแหม 10 นาที เวลาเหลือแหม 10 นาที ตี้จะเฮาได้อยู่ฟังรายก๋านกั๋นต่อไป เฮาจะได้ปะกั๋นกับวันตี้ 27 เน่อ อี่ป้ออี่แม่เน่อ ใผจะมาปะกั๋นกะวันหลากศพของหลวงปู่เน่อ ใผจะไปผ่อละคร ใผจะไปผ่อละครธรรมพระเวสสันดรก็ได้ปะกั๋นวันตี้ 27 เน่อ อ่ะ คนฟังรายก๋านเน่อ เวลาใก้ก้นๆ เข้ามา เออ ใก้ก้น ใก้ตั๋วเข้ามาเนาะ เวลาเหลือแหม 9 นาทีเน่อ โทรเข้ามาทักทายอู้จ๋ากั๋นได้เน่อ สายแรกใผตังใด ฮัลโหล เจริญพร อาจ๋ารย์ ตังใด โอ้ เข้าใจ๋ดีว่าแม่เมาะนาแจ้ เออ แม่เมาะนาแจ้นาต๋มนี่แม่เนาะ เออ แม่บุญนาค วุฒิเบศ บ้านนาแจ้เจ้า แม่บุญนาค วุฒิเบศ นี่นะ สาธุนะ ชัดเจนนะแม่เนาะ วันนี้เนาะ โอ้ ได้ฟังเข้าใจ๋ดี ส้มป่อยได้กับเปิ้นก่อ ส้มป่อยเดือน 5 นี่ เจ้า เขาได้คาถาแต่ว่า กำดู ฟังกำดู มันยาวหน่อยแม่ มันยาวนะ ยาวจ๊ะ มันยาว เดี๋ยววันตี้ 27 ถ้าตันนี่นะ จะไปอันส่งตังอันนี้หื้อเขาพิมพ์แจกกั๋นดี โอ้ แจกเต๊อะ แจกเต๊อะ สาธุแม่ เอาว่าวันก่อนก็ได้เนาะ เข้ารายก๋านติ๊ดนึ่งก่ำลังครบ 2 เดือน ถ้าจะกุ้มพอดีจ้ะ มันยาวหน่อยแม่ เอาไว้อาบน้ำนะ เอาไว้จุ่ม ยาวแม่ มันเป๋นอมส้มป่อย มหาส้มป่อยน่ะ กูจะทะลงตังฝาตะและฝาตี๋นนี่นี่ กูจะทะลงตังอัน ตังสายใยก๋ำปุ้งผ่านหน้าอี้นะ ตังฮาวผ้าและฮาวครัวน่ะ สีกจานมีตลอด เคี้ยกล้วยเคี้ยเกยมีหั้นหมดอะ เออ อันกะ เห็นอันมันบอกคือเดี๋ยวติ๊ดหน้า สาธุแม่ ติ๊ดหน้าเนาะแม่เนาะ ไหว้สาเจ้า สาธุเนาะ สาธุแม่เนาะ หลายสายขนาดซ้อนกั๋นเป๋น 10 สายนี่ สาธุเนาะ เจริญพร ตังใดจ๊ะ สาธุแม่ ติ๊ดหน้าเนาะแม่เนาะ อีแม่ แม่ต้องปิดวิทยุ แม่ฟังกั๋นในมือถือเน่อ สาธุโยมแม่ เออ อันวางสายนี่ก่อนเน่อ เอาเสียงมันจะสะท้อนไหม ฮัลโหล เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า อ๋อ สาธุ นี่โยมแม่เทียนแก้วเนาะ อ๋อ เจ้า เป๋นเทียนแก้วหนองยาง เทียนแก้วหนองยาง อันนั้นเนาะ อมส้มป่อยเลยเจ้า โอ้ มันยาวหน่อยแม่ มันยาวหน่อย ถ้าอาจ๋ารย์ลง เดี๋ยวแม่จะได้ผ่อในเฟซกั๋นนะ อ๋อ อ๋อ แต่วางก่อนก็เอาลงเฟซอยู่นะ ยังปั๋นหื้ออยู่นะ สาธุแม่เน่อ เดี๋ยว เปิ้นก็แม่จะผ่อ ถ้าจะมีปี ถ้าไม่มีแล้วจะถามพระอาจ๋ารย์นะครับเจ้า เดี๋ยวจะส่งไปตางแชทหื้อนะแม่เน่อ เจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์นะเจ้า สาธุ สาธุ โมทนาเจ้า สาธุเน่อ เจ้า ไหว้สาเจ้า สาธุมา สายต่อไป เจริญพร ฮัลโหล วางเหียละ 8103 โทรเข้ามาใหม่เน่อ ก็ได้ฟังกั๋นนะ ก็เป๋นตี้ชั่วม่วนอกม่วนใจ๋เนาะ สาธุ เจริญพร นมัสการเจ้าอาจารย์ สาธุแม่เน่อ ชัดเจนเน่อแม่เนาะ ชัดเจนเจ้า อ๋อ แม่อู้ดังแหมน้อย บ่ได้ยินแม่ สาธุ สาธุมา เจ้า อ้าว สายต่อไป แม่ยายพัด ร่องวัวแดงแม่นก่อ สาธุ เจริญพร นมัสการเจ้า โอ้ วันนี้เปิ้นเกาะลิงก์ วันนี้แม่ฟังคลื่นหยัง เชียงใหม่ เจ้า เชียงใหม่ 104 104 ได้แล้วแม่ วันนี้ล่ะ เจ้า อ๋อ กั๋นนะว่าปกติแม่นำโทรมา สาธุเน่อ ก็เจ้า ครูบอกไปเทศน์ตี้ปู๊นก็ วันตี้ 27 น่ะ จะไปเตสน์อยู่มา อ๋อ ตี้เขาว่านั่นกับป้าที่ป้าหลงอยู่เทศน์เหรอ อ๋อ ตี้อันเปิ้นตั้งธรรมหลวงก็เทศน์ล่ะ อ๋อ ตั้งธรรมหลวง อันนี้จะเป๋นละครแม่น จะเป๋นละครเต็มเรื่อง อันนี้ก็เป๋นละครนั่นเนาะ เป๋นควายกับควายอันนั้นล่ะ แม่นน่ะ ในธรณีน่ะ ก็ฟังก็เถอะ สาธุนะแม่เน่อ เจ้า ก็เถอะ โทรไปนะ วันนั้นตี้เปิ้นเทศน์ปู๊นนะ ยายก็โทรไปอ่ะ อ๋อ วันนั้นเตสน์ก่อนกุมารละบาน แบบนั้นเปิ้นเกาะลิงก์ไปล่ะ เจ้า เจ้า อ๋อ สาธุนะแม่เน่อ เจ้า ไหว้สาเจ้า ฮัลโหล แม่บัวเย็น ศรีหมวดเกล้า โอ้ นมัสการพระอาจารย์เจ้า ได้หวยกะ กำได้ แม่นตี้คนเล่นแต่เล่นไปเนี่ยก็ซื้อ 2-3 บาทนะ ก็บ่จะได้ บ่จะได้ สาธุเน่อ ชัดเจนนี่แม่เนาะ เจ้า อีน้องนั่นกะ ตี้ว่าอยู่กรุงเทพฯ มันก็ไป ก็ไปดอก อ๋อ ตี้แม่นัดแล้วก็คืน นัดแล้วก็คืนนั่นน่ะ มันมีเวลากั๋นเนาะ อ๋อ อ๋อ เขาดีแล้วก็แม่ ก็แล้วผมได้ถามแม่มันนะ ว่าสรุปแล้ววันตี้ 27 นี่มาแต๊เนาะ ไปก่ะแม่ ไปก่ะ เต็มวงเลยอะ เจ้า นี่แม่จะไป นี่แม่จองอะหยังนะ กั๋นตี้เปิ้นตานออกกั๋น กั๋นนึ่ง 2,500 นั่นน่ะ อ๋อ วัดศรีหมวดเกล้านี่กะ เปิ้น แต่ก่อนเปิ้นมาสร้างวัดศรีหมวดเกล้าเนี่ย หลวงพ่อจันทร์น่ะ อ๋อ แม่นน่ะ เจ้า ก่อนเปิ้นมาเป๋นเจ้าอาวาสตี้นี่แม่ เปิ้นบวชใหม่ๆ นะกะ อ๋อ สาธุแม่เนาะ เจ้า วันตี้ 27 เจอกั๋นเนาะ สาธุแม่ เจ้า สาธุแม่สมบูรณ์ ไหว้สาเจ้า สาธุเจ้าแม่ เจ้า วันตี้ 27 แม่บ่ได้ไปไหนหรอก อ๋อ บ่ได้ไปนั่นละ อ่อนไปส่งเนาะ เจ้า อ่อนไปส่ง อันได้ไปก็ฟังเอา เขาว่าอันเปิ้นจะเกาะลิงก์สัญญาณนี่นะ ได้ยินว่านะ เจ้า คันอันก็จะฟังอยู่บ้านเนาะ แล้วก็ก่อน แล้วก็อะหยังก็ ตี้คาถาชมปอยน่ะ อะหยังก็แก่แม่ก็จะว่าแก่อาบเจ็ดข้อทุกวันน่ะ มีแต่ ถ้าว่าอันตี้เจ็ดข้อนั่น อันนั้นสั้นมีกะ แต่ว่าอันยาวนี่เดี๋ยวก็จะอันคือกั๋นครับ จ้ะ นั่นแหละ แม่ใค่ได้อะ เดี๋ยวก่อยส่งมา ก่อยอันโทรจดเอา เจ้า เจ้า แต่ต้นเดียวนี่มันตันน่ะเนาะ เนาะ ค่ะ สาธุนะแม่เน่อ เวลาใก้จะหมดพอดีนะ เจ้า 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 ก็นี่เขาพระอาจารย์ส่งหื้อแม่ได้ก่อน ฮะ ได้ก่อนมา เจ้า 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 ขอบคุณมากๆ เลยเจ้า สาธุแม่เน่อ เจ้า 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 ฮัลโหล โยมแม่น้อย ตันละ วางไปละ สาธุเน่อ เจริญพร เวลาใก้คน เวลาเหลือแหม 1 นาทีต้องไป สาธุ เจริญพร สาธุเจ้า พระอาจารย์ ตังใด แม่เน่อ แม่สุข บ้านแพะดอนตันนะเจ้า แพะดอนตัน ห้างฉัตรน่ะแม่เนาะ ใจ้เหรอ ลำเภอเมืองเฮาเนี่ยก่ะ เออก่ะ มีตางใด เจ้า ไปตางกาดเมฆนี่นะเจ้า อ๋อ ตางกาดเมฆนะแม่ล่ะ เจ้า อ๋อ เออ แพร่ดอนตันเขา สาธุมา แม่ว่าอันหยังก็ คาถาชมปอยไว้ อันก็ดีจะได้หน่อยว่า อันตี้เจ็ดข้อน่ะมันยาว แต่ว่าตี้ว่าอันใจ๊สำระร่างก๋ายน่ะ มันมีแหมอันมันจะยาวน้อยอันนั้นน่ะ เจ้า อันนั้น ถ้าก้อยว่าวันติ๊ดไหนจะว่าไปหื้อเกิ่ง ก่อนเข้ารายก๋านเนาะ เฮาก็โจทย์กั๋นเอา เจ้า เจ้า น่ะ แม่ว่า เพราะว่า แล้วแม่จดฝันน่ะ จะ แม่น จดเลย แม่น แม่นน่ะ เพราะว่ามันเป๋นวัน เพราะว่ามันมีเฟซกั๋นนี่แค้นมันส่งหื้อได้แหม มันมีเฟซเนาะ เจ้า เจ้า เฟซอี่น้องก้อยคนนี้กับเฟซลูกสาว อ๋อ เป๋นก้อยป่าแล้วนะกะ นามสกุลคำป่าแล้วนะเจ้า อ๋อ หัน หันดูในไลฟ์สดนี่อยู่ เออ เจ้า ตี้น้องก้อยนั่นเด้อ อ๋อ น้องก้อยคำป่าแล้ว สาธุ เจริญพรเด้อ สาธุ เจ้า สาธุ หมดเวลาเด้อ 8 โมงตรงพอดี บ่ได้ฮับเลยแหมสี่ห้าสายเนาะ หมดเวลามา เวลาหมด เปิ้นว่าหมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาหลิงค่อน สุดตางลาจรนัดพบ วันนี้ลาไป ติ๊ดหน้าค่อยคบก๋ำหนดไว้ในเวลาตี้นี่ บ่ต้าติ๊ดหน้าก่อนนะ กั๋นได้เวลาจะมาเล่าอู้ จะได้มาเล่าอู้ เจริญพรเน้อ หลับดีฝันดี คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนา